ދެން ވާހަކަ ދައްކާނީ އިމާދުއްދީން ސްކޫލްގެ ދަރިވަރު ފާތިމަތު އިއުފާ ޝަރީފް. އިއުފާގެ ގުރުއަތު ލިބިފައިވާ މައުޟޫޢަކީ ބޮޑުތަކުރުފާނުގެ ޖިހާދު މި މައުޟޫޢު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އަވަދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ، އަޞްޙާބުންނާއި އާލާ އަދި ތާބިޢީންގެ އަރިހަށް، މުއުމިންތަކުންގެ ރޫޙަށް އަބަދަށްމެ ހެޔޮ ޖަޒާއޭ. އިންސާފުވެރިކަމަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ގައުމު މި އަޅުވެތިކަމަށް ގޮސްފައިވާ ކޮންމެ ފަހަރަކީ އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ގައުމީ ދަރިއެއް އަޅުގަނޑުމެން މި އަޅުވެތިކަމުން ސަލާމަތް ކޮށްދީފައިވާ ފަހަރެއް. އަޅުގަނޑުމެންގެ ގައުމުގެ ދަރިން، އަޅުގަނޑުމެންގެ މިއިން ވެސް ދޭހަ ކޮށްދެނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ދަރިން އަޅުގަނޑުމެންގެ ގައުމު ދެކެ ލޯބިވާ މިންވަރު. މިގޮތުން އަޅުގަނޑުގެ ވާހަކަކޮޅު މިއަދު ބިނާކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ބޮޑުތަކުރުފާނުގެ ޖިހާދު. ޕޯޗުގީޒުންގެ އަޅުވެތިކަން، ބޮޑުތަކުރުފާނަކީ އަޅުގަނޑުމެން ޕޯޗުގީޒުންގެ އަތްދަށުން ސަލާމަތް ކޮށްދިން ހިތްވަރުގަދަ ގައުމީ ބަޠަލު. ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަން އިތުރުވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މުދާ ލޫޓުވާ، ގޭތައް އަންދާލާ، ރޯކޮށް އަންދާ ހުލިކުރަމުން ގެންދިޔުމުން، އަޅުގަނޑުމެންގެ އުތީމު ތިންބޭ ނިންމެވީ ގައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރަން. އެބޭފުޅުން ނިންމެވީ ފާޑާއި ސިއްރާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންގޮސް، އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގާ ޚިޔާރު ކުރާނަމޭ. އާދެ، މި އަޒުމުގާ ތިބެ އެބޭފުޅުން މިނިކޮޔަށް ދަތުރުކުރި. އެބޭފުޅުންގެ ރޭވުމަކީ ވަރަށް ވެސް ހުޝިޔާރު ރޭވުމެއް. ރޭގަނޑުގެ ވަގުތުގަ ރަށްތަކަށް އަރާ، ޕޯޗުގީޒުން ގަތުލުކޮށް، އަދި އެތަންތަނުން ކާބޯ ތަކެއްޗާ އެހެނިހެން ބޭނުންވާ އެއްޗިހި ހިފައިގެން ފޭބުމަށް އެބޭފުޅުން ނިންމެވި. އަދި މިނިކޮޔަށް ދިއުމުން މިބޭފުޅުން އަލީ އަދި ހަސަން ހާޖީއާ ދިމާވި. އަދި މި ދެބޭފުޅުން ވެސް ނިންމެވީ އެބޭފުޅުންގެ މި މަތިވެރި ޖިހާދުގަ އެބޭފުޅުންނާ އެކު މި ޖިހާދަށް ނިކުންނަން. ނަމަވެސް، ހާލިފް ތަކަންދޫއަށް އެރި ރޭގަ ހަސަން އަލީ ތަކުރުފާނަށް އެބޭފުޅާގެ، އެމަނިކުފާނުގެ އަނބިކަނބަލުންގެ ގޭގަ ނިދިކުރެވުނު. އަދި ފަތިސްވުމުގެ ކުރިން ކަޅުއޮށްފުންމިއާ ހަމަޔަށް ދާން އެބޭފުޅާ ނާކާމިޔާބުވި. ނަތީޖާއެއްގެ ގޮތުން ހެނދުނު ގަޑީގަ ޕޯޗުގީޒުން އަލި ތަކުރުފާނު ޖިހާދު ކޮށްލެއްވި. ނަމަވެސް މިކަމުން ބޮޑުތަކުރުފާނު އަދި އެ ތިން ފަހުލަވާން، ހަތަރު ފަހުލަވާނުގެ އަޒުމް ވީ އިތުރަށް ވަރުގަދަ. އަދި 1 ޝައުބާން 981 ވަނަ އަހަރުގެ ހެނދުނު މާލެއަށް އަރާ ވަރަށް ވެސް ބޮޑު ހަނގުރާމައެއް ކުރެއްވި. ބޮޑުތަކުރުފާނު ޖެއްސެވި ކުރެއްވި ހަމަލާއިން އަނދިރި އަނދިރިން މަރުވެގެން ގަތުލު ކޮށްލި. އަދި މި ހިސާބުން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ދިވެހިރާއްޖެ މިނިވަންވެގެން ދިޔަ. އާދެ، އަޅުގަނޑުމެންނަށް ބޮޑުތަކުރުފާނު މި ކޮށްދިން ހިދުމަތަށް އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއްވެސް މި ހިދުމަތް އެބަ އަގު ވަޒަން ކުރަން ޖެހޭ. އެއީ އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއްގެ ވެސް ޒިންމާއެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ވެސް ގައުމަށްޓަކާ، ދީނަށްޓަކާ ކެރިގެން ޖިހާދުވާން ތައްޔާރަށް ތިބޭ ކުއްޖަކަށް ވަމާހޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިފާ. އިފާ ބޮޑުތަކުރުފާނު ވާހަކައަކީ މީ ކޮން ފޮތަކުން؟ މިކަ ހީރޯއިން ޓައިމްތަ ނުވަތަ އެހެން ފޮތަކުންތަ؟ ސޯޝަލް ސްޓަޑީޒް ފޮތުން. ސޯޝަލް ސްޓަޑީޒް ފޮތުން. އޭގަ ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދީފަ އޮތްތަ ހުރިހާ ވާހަކައެއް؟ އާ، އެހާ ބޮޑަކަށް ނޫން. މައްސަލައެއް ނެތް. އޭތި ދިރާސާކޮށްލުން ރަނގަޅުވާނެ. މި އެސްއެމްއެސް ކުރުމަކީ ކިޔާދޭން؟ އަޅުގަނޑު ވާހަކަ ދެއްކި ގޮތް ކަމުދިޔަ ނަމަ، GM ހުސްތަންކޮޅެއް ދޫކޮށްލާ، 083 ޖައްސަވާފަ 4888އަށް މެސެޖް ކޮށްލަވާ. ޝުކުރިއްޔާ. އިފާއަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ހަތަރު ރަން، މާފުކުރައްވާ، ހަތަރު ރިހި އެއް ރަތް.